ไก่ป่าเลือดร้อย ตัวผู้มันจะชนกันครับ เพราะว่ามีตัวผู้เยอะ เป็นไก่ป่าลูกผสมครับ อีกตัวหนึ่งครับ เสียงขันเพราะๆ เป็นเสียงป่า ตัวนี้เสียงใหญ่ เสียงไม่ค่อยเพราะเท่าไหร่ ชนกันแล้ว ชนกันแล้ว แย่งเป็นจ่าฝูง แย่งตัวเมียกัน แย่งตัวเมียกัน ตัวนั้นก็เป็นไก่ป่าเหมือนกัน เสียงเพราะ ตัวนี้เป็นไก่ป่าเลือดร้อย อันนี้ครับ ตัวนี้เป็นไก่ป่าเลือดร้อย เป็นพ่อพันธุ์ ตัวนี้เป็นพ่อพันธุ์ครับ ไก่ตัวนี้ก็อายุประมาณ 2 ปีได้ เพิ่งผัดขนจากคอดำมาเป็นคอสีเหลืองๆ แล้วครับ เนี่ยครับ ตัวนี้เป็นไก่ป่าเลือดร้อย พ่อมันไก่ป่าร้อยครับ แม่มันเป็นไก่ต่อ ตัวนี้ลูก พ่อมันเป็นไก่ พ่อมันกับตัวเมื่อกี้นั่นแหละครับ พ่อมันกับตัวเมื่อกี้ มันจะชนกับพ่อมัน แม่มันเป็นไก่ต่อครับ นะ ตัวนี้เป็นพ่อมัน เนี่ย ตัวนี้เป็นพ่อมัน ตัวนี้เป็นพ่อมัน นี่นะ ตัวนี้เป็นพ่อมัน ตัวนี้เป็นลูกมันนะครับ ลูกกับพ่อมันแย่งตัวเมียกัน ตัวนี้ขันเสียงเล็กเสียงเพราะ ตัวนี้ขันเสียงใหญ่ จะออกไปทางไก่เลือด เป็นน้ำสง ตัวนี้เป็นไก่ป่าน้ำสงครับ นะครับ ขันเสียงเพราะ นี่ครับ ส่วนตัวนี้อีกตัวหนึ่งนะครับ ยังซุ่มอยู่ ครับ ตัวนี้เป็นไก่ป่าน้ำสองครับ นั่นครับ พ่อของไอ้ตัวนี้แหละเสียง ครับ ส่วนตัวนู้นเสียงเพราะครับ เสียงป่า เสียงเล็ก ตัวนี้เนี่ยครับ เสียงเพราะ เสียงเมื่อกี้ที่ขัน ตัวนั้นเสียงไก่ป่าเลือดร้อย เสียงเล็ก เสียงเพราะครับ